자, 다음은 토마토 한번 관리 한번 해볼게요. 이야, 겨순이 이렇게 보세요. 여기 격까지예요. 겨순이 이렇게 크고 있습니다. 겨순 다 잘라내 버리고, 네, 겨순이 뭐 한 번 자라고 끝나는 게 아니라 계속 나와요. 계속. 그래서 이렇게 또, 네, 이제는 뭐 조그만 것도 보이자마자 다 잘라내 버려도 돼요. 그리고 이렇게 밑에 있는 거, 밑에서 이제 이렇게 알짱거리는 애들, 이런 거 다 이렇게 잘라주시면, 왜냐면은 밑에서 다 있으면은 영양도 영양이겠지만 좀, 토마토가 여기 하나 열었네요. 네, 좋지 않습니다. 다 이렇게 잘라주시면은